จ้าพี่น้อง เข้าป่าอีกแล้วจ้า เก็บเห็ดนางมัวตอง เก็บเห็ดนางไก่จ้า พ้อแล้วจ้า ดอกส่ำนี้แหละมันแซ่บๆ หวัดดีพี่น้อง ผู้สุผู้สุคน โอ้ย หนอหมุนเบิด เอ้ย หนอ พ้ออีกแล้วจ้า อะบุย พ้ออีกแล้วจ้า อะบุย อะบุย เห็ดมันปู เห็ดมันปู เห็ดมันปูพี่น้อง อันนี้ก็แม่น เห็ดมันปู เจออีกแล้วพี่น้อง โอ้ย จะแม่นกอบหักไว้เนาะ มาเริ่มหม่องเก่าพี่น้อง ค่ำแล้วบ่กล้าย่างไปไกล ตอนแรกว่าสิบอกพ่อใหญ่ย่างไปพู้นหม่องเห็ดนางไก่หลายๆ กับเห็ดอันแต้ดำหม่องเก่า ค่ำแล้วเลยบ่อยากไป ย้านเนาะพี่น้อง ยายลักเก็บเบิ่ง ลักเอาเก็บนำหมู่นี่ล่ะพี่น้อง บ่เป็นตาไปเฮาก็บ่ไป ค่ำแล้ว ไกลแล้ว ยามเช้าพอว่าแหน่ ตอนยายกิบยายลงไปคือข้างซ้าย อันนี้ยายมาข้างขวา ป่าดิสโกเทคพี่น้อง ยายลักเก็บมาก่อนนั่น บ่ได้ถ่ายให้เบิ่ง อุ้ย แม่นติ แม่นติพี่น้องเบิ่ง อุ้ย แต่เบิ่งฝนตกมาแล้วเบิ่ง เห็ดเผิ้งจ้า เห็ดเผิ้ง ย่างไปย่างมาพ้อ ตาย เห็นมื้อละดอก เห็นมื้อละดอกพี่น้อง เพิ่นรอฝนเด้นี่ เพิ่นรอฝนเบิ่ง เห็ดเผิ้ง เห็ดเผิ้ง ส่ำนี้ก็ดีใจเนาะพี่น้อง นี่ พ้อเทื่อละดอกสองดอก เห็ดมันปูพี่น้อง กล้องก็ซักกล้องบ่ลงเลยพี่น้อง กล้องยาย ขากล้องยายเล่นซักลงใส่ดินแหม ดินแก่นๆ ซักลง ยายย่างออกจากป่านั่นมา ยายบ่กล้าไปไกล ยามค่ำพี่น้อง ค่ำแล้ว ค่ำแล้วต้องเซฟตัวเอง ย้านทั้งสัตว์ทั้งคน บ่ได้ตัดขาให้เบิ่งพี่น้อง กล้องเสียบบ่ได้ ขากล้อง แต่ก็ได้หลายแล้วล่ะพี่น้อง ว่า เก็บไปเรื่อยๆ อันนี้ภาคบ่ายตอนยามแลง จะไปขั่วข้าวใส่ปลาแดกกันพี่น้อง กลับไปบ้าน ขั่วข้าวใส่ปลาแดก แดดส่องตา โอ้ย เฮ็ดค่อยๆ หนึ่งก็หัก โอ้ยเนาะ พญาเอ้ย พญา มาเอาใจยากแท้ พญาเห็ด เห็นว่ากะเดย ย่าท่าเดียวเดียวเด้อพี่น้องเบิ่ง ท่าหลายเดียวบ่ได้ เป็นแม่นหยังวะติ เป็นนักเล็บไหมพี่น้อง โงย เอา ตะเว็นตกดิน ตะเว็นตกดิน ป่าเห็ดอันเผิ้ง หม่องดิสโกเทคนะพี่น้อง ป่าดิสโกเทค วิวงาม แสงแดดงามเนาะพี่น้อง เป็นตาฮ้อนๆ ตาเอาอู้เนาะ เห็นบ่ ต้นไม้สองต้นนั่น เป็นตาเอาอู้ มานอนในป่า โอ้ย เย็นสบายแล้วพี่น้อง เย็นสบาย เย็นสบายอารมณ์ มีแต่ดอกเอ้อๆ พี่น้อง เห็ดนางไก่จ้า เห็ดเผิ้งดำพี่น้อง นุ่มๆ นุ่มคือบักเขียบหนังนี่ล่ะ นี่เห็ดเผิ้งดำเพิ่นว่า คือบักเขียบหนังแหมพี่น้อง นุ่มๆ จั่งซั้นล่ะ โอ้ย ช่วงรอพ่อใหญ่เบิ่ง เห็ดเผิ้งดำเด้นี่พี่น้อง ป๊าด จะมาเฒ่าเบิ่ง นั่นขาเพิ่น เห็ดเผิ้งดำ เห็ดเผิ้งดำ เห็นบ่ โอ้ย แสดงว่าอยู่นี่ก็มี ถ้าเพิ่นออก เพิ่นออกเป็นหมู่เป็นดงเด้ แต่ว่าทันได้ขึ้น เพิ่นก็สิทยอยรอฝนเนาะพี่น้อง โอ้ย ช่วงรอรถ ย้ายย่างเข้ามาเบิ่ง มาส่องเบิ่งอีก พี่น้อง ยายลืมเอาเห็ดให้เบิ่ง เห็ดเผิ้ง เห็นบ่ ป๊าด มือดำเนาะ น่ะ เห็ดเผิ้งสองดอก มื้อนี้ได้สองดอกสวยๆ พี่น้อง โทรสี่เทื่อแล้วบ่ติด สงสัยพ่อใหญ่นี่สิไปหาพ่อใหญ่หำ ฝรั่งพ่อใหญ่หำลาวไปตกเบ็ดตกปลา แม่เพิ่นเอาเรือไป สงสัยสิไปกินเบียร์นั่งเล่นนำกันอยู่พุ้นบ่ ย่างต่อพี่น้อง เขาหาเห็ดต่อ วันนี้ยายโดนเท เขาถิ่มแล้วติ พี่น้อง โทรหาแน่เด้อ จำเบอร์โทรน้องได้บ่ น้องจะเฝ้ารอ อ้ายโทรหาเวลาเลิก ากถาม เก็บไว้นานย้านใจอ่อนล้า เอาไว้บัดอ้ายโทรหา ค่อยปรึกษากันสองคน ยายโลนเท่มื้อนี้ ยายสิพาเข้าป่าเห็ดอีกพี่น้อง เห็ดอะไรเอ่ย โอ้ย บ่แม่นเห็ดอันนั้น บ่แม่น มันปูบ่แม่น ย่างมา ย่างมา มาตำเห็ดดิน สองดอกใหญ่ๆ สามดอก ยายก็สิขอลาส่ำนี้เนาะจ้า หมานอยู่พี่น้อง หวัดดีจ้า ขอบคุณสุขุสุขคน พ้อกันคลิปใหม่พี่น้อง หวัดดีค่ะ